ครับ แคว้นล้านนาในโบราณนั้นนะครับ กว้างใหญ่ไพศาลเนาะครับ นับตั้งแต่นะครับ สุโขทัยนะครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาปู๊นครับ เมืองจีนปู๊นนะครับ แถมยังมีหลายเผ่าพันธุ์นะครับ ตี้อาศัยอยู่ในถิ่นแคว้นนี้นะครับ อย่างเช่นนะครับ ไตยวนนะครับ ไตลัวะ ไตลื้อ ไตเขินนะครับ ไตยองนะครับ สี่ห้าเผ่าพันธุ์นะครับ หลักๆ ใหญ่ๆ นะครับ ตี้มาอาศัยอยู่ในนี้นะครับ ใจ๊ภาษาเดียวกั๋นนะครับ ภาษาเขียนนะครับ ภาษาอู้นั้นมันก็แตกต่างกั๋นไปนิดๆ นะครับ มันก็ฟังกั๋นฮู้เรื่องอยู่นะครับ หันก่อครับ ในภาษาเขียนนะ ส่วนใหญ่มันก็จะเหมือนๆ กั๋นนะครับ แต่มีบางกำนะครับ มันเปิ้นนิยมบ่เหมือนกั๋นนะครับ ทีนี้มันถ่ายทอดกั๋นมาเนาะครับ เจ้นลูกเจ้นหลานนะครับ หลายเจ้นแล้วนะครับ มันสี่ห้าเจ้นแล้วนะครับ มันก็ถ่ายทอดกั๋นมาต๋ามสายเนาะครับ ทีนี้มันมาเถิงปัจจุบันนี้เฮาจะว่าหมู่นั้นเขียนถูก หมู่นี้เขียนผิด อะหยังหมู่นี้มันก็ว่ากั๋นบ่ได้เนาะครับ มันความนิยมของแต่ละตี้มันก็อย่างว่ามันก็สืบทอดกั๋นมาก็อย่างอั้นนะครับ เพราะฉะนั้นมันกำบ่เหมือน เขียนบ่เหมือนกั๋นนะครับ แต่วันนี้ผมจะใจ๊หลักก๋านของภาษาล้านนาสะกดเป๋นหลักกั๋น เสร็จแล้วก็ดูนะครับ ดูว่ากำโบราณน่ะ เปิ้นเขียนมาจาใดนะครับ หลักฐานมันตี้มันอยู่ในโบราณน่ะ มันเขียนมาจาใดนะครับ เฮาก็เอาอันนั้นเป๋นหลักนะครับ สักสองอย่างนั้นนะครับ ทีนี้เฮามาเถิงกำว่าวันนี้นะครับ บ่ดีนะครับ บ่ดีนะครับ เฮามาเริ่มสะกดเขียนเลยนะครับ บ่ดีนะครับ บ่นะครับ บ่ ตั๋วบะนะครับ ไม้ก๋อนะครับ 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 อันนี้บ่ บ่นะครับ บ่นะครับ ใส่ไม้เอกนะครับ คือไม้เหยาะนั่นนะครับ ไม้เหยาะนะครับ ครับ อันนี้มันบ่นะครับ อ่านว่าบ่นะครับ แต่พอดีมันอย่างว่านะ กำนี้นะครับ บ่อเนี่ย มันไปตรงกับกำว่าบ่อน้ำฮะ บ่อหินฮะ เปิ้นว่าโบราณเปิ้นว่าอย่างอั้นนะครับ เปิ้นก็เลยตัดไอ้อะกัญญอนนี่ออกไปนะครับ เนี่ย ตัดอะกัญญอนออกไปนะครับ ตัดอะกัญญอนนี่ออกไปนะครับ ไอ้ส่วนไม้เหยาะนี่นะ เปิ้นจะใส่ก็ได้ บ่ใส่ก็ได้นะครับ แล้วแต่นะครับ แล้วแต่ยุคสมัยนะครับ ยุคสมัยต้นๆ นั้น เปิ้นบ่มีนะครับ บ่มีไม้เหยาะนะครับ เปิ้นก็จะมีเขียนเต้าเอี้ยนะครับ บ่ใจ้ว่าอ่านว่าบังนะครับ บ่ใจ้ว่าอ่านว่าบังนะครับ เป๋นตั๋วพิเศษของโบราณเปิ้นนะครับ เปิ้นเขียนอย่างอี้นะครับ อ่านว่าบ่อนะครับ บ่อไม้นะครับ ในยุคต่อๆ มาเนี่ยนะ บางคนเนี่ยก็ โอ้ มันเสียง เอาต๋ามเสียง เปิ้นก็ใส่ไม้เหยาะไป เออ ก็แล้วแต่นะครับ ก็แล้วแต่นะครับ แต่ในสมัยโฮงพิมพ์ป้อเลี้ยงเมืองใจ๋นะ เมื่อ 100 ปี๋ตี้ผ่านมาเนี่ย เปิ้นพิมพ์นะ เปิ้นใจ๊อย่างอี้นะครับ เปิ้นเอาเขียนแค่นี้นะครับ แหม แค่เนี้ย แค่นี้ละ บ่อไม้นะครับ เอาบ่อไม้นะครับ เฮาก็ถือว่าเอาโฮงพิมพ์ป้อเลี้ยงเมืองใจ๋เปิ้นว่านะครับ เปิ้นก็ฮู้ โอ้ สมัยเปิ้นเป๋นโฮงพิมพ์ก็นักแก่แล้วครับ มันก็ตึงได้ดีแล้วนะครับ เปิ้นเขียนเต้าอี้นะครับ โบราณเปิ้นก็เขียนเต้าอี้นะครับ หลักฐานมีนะครับ บ่ดีนะครับ บ่ดี ตั๋วดะนะครับ ไม้กี่นะครับ แหม ได้ละ หันก่อ อันเนี้ยบ่ดีนะครับ บ่ดีนะครับ แต่เวลาเขียนในใบลานปั๊บสานะครับ เขียนในใบลานปั๊บสานั้น บางครั้งนะครับ บรรทัดนะครับ มันไปเขียนไป มันบ่ เขียนแล้วปั๊บแล้วมันเหลือสักหน่อยเนี่ยนะครับ เหลือสักหน่อยมัน บรรทัดมันจะหมดแล้วนะครับ มันเขียนบ่กุ้มเลย เปิ้นก็เลยยุบสองตั๋วนี่มารวมกั๋นเหียว่าบ่ดีเนี่ย เปิ้นจะเขียนว่าอย่างอี้นะครับ หันก่อ เปิ้นจะตัดไอ้ไม้กังมนนี่ออกไปนะครับ ใส่ไม้กี่นะครับ ใส่เอาตั๋วดะไว้อยู่ตังลุ่มนี่ หันก่อ อันนี้ก็เป๋นกำพิเศษแล้วนะครับ มาสำหรับโบราณ หันก่อ บ่ดีนะครับ บ่ใจ้บีดนะครับ บ่ใจ้ว่าอ่านว่าบีดนะครับ อ่านว่าบ่ดีนะครับ บ่ดีนะครับ อันนี้เป๋นกำพิเศษนะครับ หันก่อ เป๋นกำพิเศษ อันนี้เป๋นกำสะกดเขียนต๋ามหลักก๋านของภาษาล้านนานะครับ อันนี้เป๋นกำพิเศษนะครับ ตี้เปิ้นผสมมาแล้วนะครับ เปิ้นหื้อเขียนกั๋นอย่างอี้นะครับ มันมีแถมนักนะครับ กำผสมแบบอี้นะครับ มันอย่างกล้วยกิ๋น กอกก๋างก่อเกิ่ง อะหยังมันเยอะแยะไปหมดนะครับ ตี้เปิ้น ภาษาล้านนาเปิ้นจะไม่เขียนแล้วนะครับ เพราะฉะนั้นเฮาก็ฮู้ไว้นะครับ ฮู้ไว้นะครับ บ่าเผื่อไปเจอนะครับ เผื่อไปเจอมันก็จะได้ฮู้นะครับ ทีนี้เฮามาอู้เถิงก๋านปริวรรตภาษาแล้วครับ ก๋านตี้เฮาจะเอาภาษาล้านนาไปขยายความหื้อคนอื่น หื้อเปิ้นฮู้เปิ้นหันได้ฟังเนี่ยนะ เฮาจะต้องมีก๋านปริวรรตภาษานะครับ ก็คือก๋านเอาภาษาไทยเนี่ยมาเขียนนะครับ ผมเองเนี่ยใจ๊หลักก๋านของปริวรรตภาษาธรรมล้านนานะครับ โดยใจ๊ภาษาไทยนะมาเขียนนะครับ ในของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ ตี้เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นบอกว่านะครับ ก๋านปริวรรตเอาภาษาไทยนะ มันมีอยู่สามแบบหรือสามระดับนะครับ ก็คือแบบตี้นึ่ง เปิ้นจะเอาไว้เขียนหลักศิลาจารึกนะครับ เอกสารสำคัญสำคัญ เฮาบ่ใค่อู้เถิงแล้วนะครับ เฮาบ่อู้เถิงแล้ว เฮาเอาแบบตี้สองนะครับ แบบตี้สองนั้นนะครับ เปิ้นว่านะครับ ยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักษรล้านนานะครับ แล้วประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ เมื่อมีสระหรือไม้มันบ่ตรงกั๋น บ่เหมือนกั๋น ก็หื้อมีบูรณะกำศัพท์ได้นะครับ หื้อมันเป๋นหน้าต๋ามันออกแบบไทยๆ นะครับ แต่เวลาอ่านนั้นท่านต้องอ่านแบบใจ๊หลักก๋านของภาษาล้านนาอ่านนะครับ หื้อนึกเสียว่าตั๋วหันนะ หันเป๋นตั๋วไทยจริงๆ นะครับ อักษรไทยนะครับ แต่เฮาต้องนึกเถิงว่าเป๋นอักขระล้านนานะครับ หื้ออ่านแบบภาษาล้านนานะครับ เฮามาดูเลยนะ แบบตี้สาม เดี๋ยวก็อู้กั๋นนะครับ บ่อนะครับ บ่อ ตั๋วบะนะครับ ไม้ก่อนะครับ บ่อนะครับ เฮาก็เขียนแค่เอาตรงนี้นะครับ หันก่อ บ่อ อันนี้บ่อไม้แล้วนะครับ แต่ถ้าเป๋นไอ้แบบตี้นึ่งเนี่ย ไปใส่ไม้กังมนนะครับ เนี่ย เปิ้นไปใส่ไม้เหยาะนี่นะ เปิ้นจะเอาเทียบมาเป๊ะ เป๊ะ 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 เป๊ะเลยนะครับ อันนั้นเป๋นแบบตี้นึ่ง เฮาบ่ใค่อู้เถิงละ อันนั้นเป๋น เปิ้นเอาไปแป๋หลักศิลาจารึกนะครับ เปิ้นบ่หื้อตกหล่นไปสักกำนะครับ เอาดีนะครับ ดี หันก่อ บ่ดี บ่แล้วครับ ดี ตั๋วดะนะครับ ไม้กี่นะครับ ไม้กี่กับสระอีนะครับ หันก่อ ไม้กี่ ได้ละ หันก่อ ได้ละ ตั๋วนี้มันง่ายนะครับ บ่ดีนะครับ อันหลังแล้วครับ อันหลังเนี่ยก็บ่ดีนะครับ อันนี้ก็บ่ดีนะครับ บ่ดีก็เฮาปริวรรตหื้อเปิ้นเหียนะครับ ก็คืออย่างอี้นะครับ มันเหมือนกั๋นเลย บ่ดีนะครับ บ่ดีนะครับ หันก่อ บ่ดีนะครับ อันนี้ก็เฮานึกเสียว่าตั๋วนี้เป๋นตั๋วบะนะครับ ตั๋วดะนะครับ บ่ดีนะครับ ตั๋วบะ ตั๋วดะนะครับ ไม้กี่นะครับ บ่ดีนะ บ่ดีนะครับ แหม เฮามาอู้เถิงหลักก๋าน ก๋านปริวรรตแบบตี้สามแล้วครับ ก๋านปริวรรตแบบตี้สามนั้นน่ะ ในป๋ายปี๋ 28 นั้นน่ะ สภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่เปิ้นกำหนดไว้ว่านะครับ หลักก๋านของก๋านปริวรรตแบบตี้สามนั้นน่ะ ก็หื้อฟังเอาเสียงของภาษาล้านนานั้นนะครับ ตี้เปิ้นเปล่งออกมา หรือคือก็อู้ กำอู้นั่นแหละ เปล่งออกมาน่ะก็คือกำอู้นั่นแหละ เฮาได้ยินว่าอย่างไร เฮาก็เอาภาษาไทยเขียนไปฉะนั้น เนี่ยมันคนละหลักก๋านกับแบบตี้สองนี่นะครับ แบบตี้สองนี่เทียบนะครับ แบบตี้สองนี่เอาภาษาไทยมาเทียบหื้อเป๋นอักษรล้านนานะครับ แล้วประกอบกำกับแบบภาษาไทยนะครับ แบบตี้สามนี้คือหลักก๋านมันคนละหลักก๋านกับแบบตี้สองนี่นะครับ หลักก๋านก็คือ ฟังเอานะ เสียงภาษาล้านนาเปิ้นอู้ออกมา หรือสำเนียงเปิ้นว่าอย่างใดมาก็เอาภาษาไทยเขียนไปอย่างนั้นนะครับ หันก่อ อันนี้คือหลักก๋านนะครับ แต่ก็ยังว่านะครับ บางกำเนี่ยภาษาไทยเปิ้นเขียนบ่ได้นะครับ เพราะว่าภาษาไทยน่ะเปิ้นเป๋นระบบห้าเสียงนะครับ ระบบห้าเสียง ของล้านนาเป๋นระบบหกเสียงนะครับ เสียงตี้ภาษาไทยเปิ้นเขียนบ่ได้คือเสียงโทพิเศษนะครับ หรือเสียงโทเมืองนะครับ วัดพระสิงห์นี่เปิ้นฮ้องว่าตรีเพี้ยนนะครับ ก็คือเสียงระหว่างเสียงโทไปเถิงเสียงตรีนะครับ อยู่ในระหว่างก๋างนั้นนะครับ มันก็อยู่ในระหว่างก๋างนั้นน่ะ คือภาษาไทยเปิ้นบ่มีนะครับ กำนี้นะครับ เปิ้นก็เลยบ่มีไม้ บ่มีวรรณยุกต์นะครับ เฮาก็ บางคนนะ เปิ้นก็เอาไอ้เสียงโทปกติเนี่ยแหละไปเป๋นเสียงตรี ไอ้เสียงโทเมืองเนี่ย โทพิเศษเนี่ย มันก็เลยมั่วกั๋นไปหมดแล้วครับ มันก็เลย เวลาเขียนปริวรรตมันเลยมั่วไปหมดอ่ะ ผมใจ๊หลักก๋านโดยก๋านเอาจุดนะครับ ประดับไว้นะครับ ในเสียงโทพิเศษโทเมืองนั่นนะครับ วัดพระสิงห์เปิ้นใจ๊ตั๋วเอียงนะครับ วันนี้มันบ่มี แต่ผมอู้ฟังบ่ได้นะครับ วันนี้เฮามา เฮาอู้เลยนะครับ บ่ดีนะครับ บ่ดีนะครับ กำอื่นๆ หื้อสะกดไปต๋ามนั้นนะครับ บ่นะครับ บ่ อันนี้เฮาบ่ผ่อตังบนหมดละ เฮาสะกดไปเลย บ่นะ บ่ไทยเปิ้นก็เขียนอี้นะ แม่ บ่ อันนี้บ่ไทยเปิ้นก็เขียนอี้นะ ดีนะครับ ดีไทย ดีไทยเปิ้นก็เขียนอี้ พอดีมันเหมือนกั๋น ก็แล้วไปนะครับ มันเหมือนกั๋น วันนี้มันเหมือนกั๋นนะครับ เหมือนกั๋นก็แล้วไปนะครับ บ่ดีนะครับ บ่ดี เฮาฟังว่า บ่ดีนะครับ คนไทยเปิ้นก็อ่านว่าบ่ดีนะครับ บ่ดีอะ ใผๆ เปิ้นก็อ่านว่าบ่ดีนะครับ อันบนนี่เฮาบ่ มันเป๋นตั๋วบะนะครับ ตั๋วดะนะครับ ตังลุ่มนี่มันเป๋นตั๋วบอใบไม้นะครับ ตั๋วดอเด็กนะครับ หันก่อ อันนี้ต้องหลักก๋านมันอ่านคนละหลักก๋านนะครับ ต้านจ๋ำไว้ละ บ่ดีนะครับ ในภาษาล้านนาตังบนนั่นน่ะ เปิ้นเขียนได้สองแบบ เนี่ยหันก่อ ไอ้บ่นี่เปิ้นจะใส่ไม้เยาะก็ได้ บ่ใส่ก็ได้นะครับ อะกัญญอนนี่เปิ้นตัดออกไปแล้วนะครับ บ่ดีนะครับ อันนี้สะกดไปต๋ามเป๋นกำเลยนะครับ บ่ดีนะครับ อันนี้เป๋นกำพิเศษ เปิ้นเอาผสมกั๋นนะ หันก่อ เอามาผสมกั๋นนะ บ่ดีนะครับ หันก่อ บ่ดีเป๋นกำอย่างอี้นะครับ บ่ใจ้อ่านบีดนะ บ่ดีนะครับ มันเป๋นกำพิเศษนะครับ ต้านก็เอาไปศึกษานะครับ กำตี้มันยังมีแถมหลายกำอยู่นะครับ ตี้กำพิเศษตี้เปิ้นเอามาผสมผสานกั๋นนี่นะ หื้อมันเป๋นเขียน หื้อมันสั้นลงเอี้ยนะครับ ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ